여기는 청와대 앞 분수대입니다. 안내문. 이 분수대는 주변 조경과 조화되게 한국 고유의 전통미를 살리면서 웅장함보다 알차고 수려하게 동보다 정을 택하여 조용하고 안정된 분위기를 느끼게 하였다. 온누리를 상징하는 12개의 기둥을 탑신으로 하고 그 내부 벽면에 십장생도를 조합하였고 세계 속에 한국의 영광을 나타내는 무궁화로 장식된 지구의 위에 지도자의 상징인 봉황을 조각하여 이곳의 뜻을 새겼고 평화와 자유 번영을 구가하는 단락한 국민상을 내기에 세워 본체와 조화되게 하였으며 1985년 11월 18일에 설치하였다. 봉황, 국가 원수를 상징, 지구의 전 세계 지구 속의 한국, 탑신, 국력의 신장과 도약, 부조, 국가의 수호와 안녕, 군상, 자유평화, 단합, 번영의 표현. 북악산이 이태를 자랑하고 있습니다. 오늘이 2024년 5월 25일 지금 3시가 돼가고 있습니다. 참 분위기가 좋습니다. 요란하지도 않고 차분한 게 한적하게 즐길 수 있는 분위기가 되는 것 같습니다. 감사합니다. 오늘 하루도 모두 즐거운 하루 되시기 바랍니다. 감사합니다.